안녕하세요. K-팝 스튜디오입니다. 비가 독보적인 음색을 가진 가수 1위로 선정되어 음색킹 다운 면모를 빛냈습니다. 아이돌 커뮤니티 아이돌 차트에서 1월 23일부터 29일까지 진행한 모두가 반할 만한 독보적인 음색을 가진 가수는 설문에서 비는 총 투표수 12만 5,704표 중 4만 3,174표를 획득하며 1위에 등극했습니다. 비는 아이돌로서는 보기 드문 바리톤, 음색의 소유자로 소울풀한 저음과 유니크한 음색은 지속적으로 주목받아 왔습니다. 팀곡의 도입부나 킬링 파트를 자주 담당하는데 멤버 RM은 비의 목소리가 스펙트럼이 넓은 목소리라고 언급한 적 있습니다. 국내외 유명 매체와 전문가들도 비의 소울풀한 독보적인 음색에 찬사를 보냈습니다. 빌보드는 넓은 음역대와 깊은 보이스톤을 가진 표현력 강한 보컬은 BTS 사운드의 중추라고 호평했으며 미국 매체 엘리트 데일리는 마음을 달래주는 비의 저음은 전체 BTS 사운드의 핵심 요소라고 극찬했습니다. 국내 문화 매거진 쿨투라는 K-팝 아이돌의 역사를 통틀어도 보기 드문 음색을 가졌습니다. 동굴 목소리로 통하는 비의 중저음이 뜻밖의 깊고 단단한 소리로 비의 반전 매력을 완성시켰으며 인기에 쐐기를 박았다라고 분석했습니다. 덧붙여 비의 타고난 저음력은 팀의 하모니와 개인의 임팩트를 모두 충족시켰다고 해 주목을 끌었습니다. 일본 유명 매거진 프라유는 비의 목소리를 보물 같은 바리톤 보이스와 다채로운 표현력으로 정의하며 음역대가 얼마나 넓은지 눈치채지 못할 정도로 보컬 트랜지션이 부드럽다 라며 보컬 실력을 강조하기도 했습니다. 영국의 음악 전문 매체 리독은 실크처럼 부드럽고 깊고 영혼 충만한 보컬이라고 극찬하며 넓은 음역대와 탁월한 솔로라고 해 비의 명품 보컬을 칭찬했습니다. 영화 시스터 액트의 실제 주인공 아이리스 스티븐스는 비가 소울풀한 목소리를 가졌으며 비의 노래를 들은 사람들은 무언가를 느낄 것이라고 한 일화도 유명합니다. 방탄소년단 비의 자작곡 스위트 나잇이 스포티파이 스트리밍 2억 8천만을 돌파하며 막강 음원 파워를 자랑했습니다. 비의 스위트 나잇은 1월 23일 세계 최대 음원 플랫폼 스포티파이에서 2억 8천만 스트리밍을 넘어섰습니다. 2월 1일 오전 2억 8,109만 4,959 스트리밍을 기록하고 있습니다. 비는 한국 드라마 OST 사상 최다 스트리밍 기록인 자신의 기록을 자체 경신하며 믿고 듣는 OST 킹 수식어를 입증하고 있습니다. 비는 스위트 나잇으로 아판스타 어워즈 2020에 베스트 OST 상을 수상하며 싱어송라이터로서의 능력을 인정받았고 스포티파이 랩드 2020년 2021년 2년 연속 가장 많이 스트리밍된 드라마 OST 1위에 이름을 올리기도 했습니다. 비는 2022년 K-팝 솔로 아티스트 중 가장 많은 팔로워 증가를 기록하며 K-팝 솔로 아티스트 중 세 번째로 많은 팔로워를 보유하고 있습니다. 드라마 이태원 클래스 OST 스위트 나잇은 비의 믹스테이프에 수록 예정이었던 자작곡으로 비가 작사, 작곡, 프로듀싱, 가창에 모두 참여해 화제를 모았습니다. 비는 지난해 위버스 매거진의 비가 음악으로 그리는 풍경을 통해 그리움의 정서를 전달하기 위해 어쿠스틱한 악기들의 활용과 휘파람 소리의 삽입을 제안했고 곡 제목처럼 달콤한 잠을 잤으면 좋겠다는 마음을 담아 틀에 박히지 않은 편안함을 표현하기 위해 벌스 프리코러스 코러스로 이어지는 대다수 대중음악의 구성과 달리 유유히 흘러가는 듯한 멜로디를 썼다고 밝혔습니다. 그리움의 정서를 좋아하는 비 특유의 감성이 잘 녹아있는 스위트 나잇은 절친 박서준을 응원하기 위해 드라마 OST로 삽입됐습니다. 신기하게도 OST로 결정되기 전부터 제목은 스위트 나잇이었고 주인공 박세로이가 힘들게 모은 자금으로 이태원에 처음 차린 가게가 단반 포차였습니다. 멜로디를 먼저 써놓은 비는 OST로 확정된 뒤에 드라마 속 요소들을 넣어 가사를 썼다고 전했습니다. 발매 당시 미국 타임은 비의 스위트 나잇이 드라마 속 달콤 쌉싸름한 스토리에 힐링을 더했다. 깊은 저음과 어울리는 따뜻한 멜로디,
감미로운 어쿠스틱 기타의 선율이 돋보인다. 드라마 속 남자 주인공 박세로이의 감정을 잘 드러내 보이는 가사가 매우 탁월하다. 코러스와 어우러지는 비의 허밍, 속삭이는 듯한 비의 가성은 편안함을 전한다며 극찬한 바 있습니다. 비는 독보적인 분위기와 감성으로 음악성과 대중성을 모두 인정받고 있어 앞으로 발매할 비의 솔로 앨범에 뜨거운 관심을 모읍니다. 지금까지 시청해주셔서 감사합니다. 구독과 좋아요, 알림 설정까지 눌러주세요.